耶和華賞賜我一切的大恩，我欲用啥物報答伊？我欲捧起救恩的杯，求告耶和華的名。我欲佇伊眾百姓的面前，對耶和華謝我的願。親愛兄弟姊妹，大家平安。咱這條欲唱聖詩173首，聖詩一百七十三首，上帝這時臨在，請大家起立。請坐。請大家按頭來祈禱。親愛天父上帝，感謝你予阮出世佇這个世間，然後揀選阮做你的囝兒，閣賞賜阮有平安的日子。每一个禮拜日，閣有勇健的身體，會當來到這个安靜的禮拜堂敬拜你。敢若這項，阮就已經比別人閣較幸福。所以，阮眾兄弟姊妹佇遮，欲做伙共你講一聲感謝。親愛上帝，這幾禮拜，阮的蔡主任牧師一直勸勉阮，都愛成做一个新造的人，都愛親像主耶穌你活出生命的價值，所以都愛了解主耶穌你，才會當親像你。都愛認真讀聖經，用你的話做阮人生的選擇。你按怎想，阮就按怎想；你按怎行，阮就按怎行。這个道理，阮這馬真正明白。但是天父上帝，阮咧實行的時，發生一點仔困難。親像當阮照聖經你的教示來疼弱勢、來疼老人的時，阮這馬拄著一个坎站，阮需要大量的募款佮奉獻，是毋是？阮著愛調整阮的跤步？阮毋知影阮的選擇是毋是你的選擇，阮的方法是毋是你的方法？阮欲按怎做、按怎決定，才會當合佇你的旨意，合佇你的心意，才會當予人對阮的生命中，阮所做、所看、所行，見證上帝你的榮耀，才會當活出豐盛的生命，成做一个予人欣羨的人。有當時，阮就是阮家己選擇是對的，阮決定是對的，但是無合佇你的心意。教會本來是都是一个疼的團體，但是阮這馬看覓，社會中上艱苦彼階層的人，是真困難踏入阮的教會。阮有當時欠缺耐心，阮無智慧，有當時阮判斷毋對，有當時阮對人無夠憐憫，有當時阮無夠溫柔，阮無夠清氣，阮的心自私、驕傲，為著家己的利益。佇遮，阮欲向你來懺悔，求你來赦免。較頂仔，阮的台灣神學院陳院長欲用保羅先生佮馬偕先生做例來傳講基督徒好的德行，以及阮去宣教的要緊的代誌。求天父上帝，你的聖神佮伊佇咧，也佮阮佇咧，予阮得著激勵，佮得著提醒。這幾年，真濟國家的人民對民主制度的失靈，對政治人物道德的敗壞，對社會經濟資源的分配不公不義，對族群互相鬥爭產生真大的不滿。尤其是你真正祝福的美國，這擺總統的選舉的結果，實在大大增加世間人對局勢的不安，影響民主的世界發展真大真深。尤其是新的團隊對阮台灣這个國家有啥物看法，阮攏無清楚。阮只有倚靠主你，佇遮特別懇求你的憐憫，予這个新的美國總統佮伊的團隊，毋好袂記你240年前，你的大恩典是按怎帶領𪜶去共美國建國，建立一个真民主、法治佮人權，佇這个世界扮演一个領導的角色的國家。昨昏阮的蔡總統猶參加祈禱會，求你賜聰明、智慧佮魄力予伊，佮伊的團隊，較緊踏緊跤步，有效率、有正確的決策來領導帶領這个國家。今仔日阮看著外口日頭的光，前幾工有雨水，無論出入，無論落雨，阮攏感謝你的照顧，滿心歡喜。每過一工，雖然阮佇這个世間的日子就減一工，但是破病以後，拄著艱苦以後，事實阮的好朋友，抑是阮的前輩，抑是阮的親人以後，阮猶原欲感謝你，因為你的恩典有夠阮用，你的疼充滿佇阮中間，所以阮欲閣再一擺用你教示阮的主禱文，向你來呵咾感謝。阮佇天頂的父，願你的名，你的國臨到，你的旨意行佇地呢，親像佇天呢。阮的日食今仔日予阮，赦免阮的過負，親像阮也赦免過負阮的人。莫帶阮入佇試，著救阮脫離彼個歹的。因為國、權能、榮光攏是你所有，代代無盡。阿們。這帖欲來啟用，請逐家掀開聖詩後面，聖詩後面55頁，啟用36篇，啟用36篇，聖詩後面55頁，我來啟，請逐家來印。心內善向的人有福氣，憂悶的人有福氣。溫柔的人有福氣，枵喙焦行無義的人有福氣，憐憫人的人有福氣，清氣心肝的人有福氣，予人和平的人有福氣。為著義捌受捆著的人有福氣，為著我人捌辱罵恁、捆著恁、誹謗恁萬項的歹，著歡喜快樂，因為恁佇天頂的報賞是大。因為恁以前的先知人，人也按呢捆著𪜶。這帖咱欲閣來吟詩。聖詩165首，聖詩165首，聖會獨一的地基，請逐家起立。請坐。這帖咱的迦南詩班欲來獻詩，𪜶欲獻的詩的名是《生命的主》。感謝迦南團契這麼媠的獻詩，願上帝祝福𪜶的服侍。這帖咱欲來恭讀聖經，記載佇腓立比書第四章第八到第九節。腓立比書第四章第八到第九節，現代中文譯本是307頁，台語漢字版228頁。因為有人佇掀聖經，請大家盡量掀咱座前的聖經。彼是100週年咱教會特別印的聖經。現代中文譯本307頁，台語漢字版228頁。腓立比書第四章第八到第九節，我欲用現代中文譯本來讀。結尾來講，兄弟啊，恁著愛常常數念注意遐个美善佮值得通學樂的事，一切真實、高尚、公正、純潔、通疼佮光榮的事，攏應該重視。恁對我所學習、領受，或者是聽著、看著的言行，攏愛實行出來。彼個賜平安的上帝就會佮恁佇咧。以上，願上帝祝福，也看顧定定讀伊的話，閣照伊的話實行出來的人。今仔日咱真歡喜，咱的台灣神學院陳院長今仔日欲來共咱傳講信息，著數念啥物？當思念什麼？請咱恭敬來聽。各位親愛的兄弟姊妹，大家平安。啊，今日抱著一个非常感恩的心來到佇咱雙連教會。今日是臺灣神學院的奉獻主日，佇遮我欲趁這个機會，共咱所有雙連教會的兄弟姊妹、牧師、長執來說多謝。因為對過去到現在，咱雙連教會一直是神學院上蓋重要的支持，對佇神學院有真濟奉獻，也來關心神學院的建設。下面我會請大家做伙來看一个影片，佇這个影片的內面特別有翕著臺灣神學院的禮拜堂，來伊有哪有翕著舊的禮拜堂，本來遐个厝遐是已經攏咧落啊。後來咱因為佇咱雙連教會的幾位長老中間發起一个叫做尼希米贊助會，幫贊神學院來整修彼个禮拜堂，所以佇今年的3月已經完成。所以南面有哪翕著新的禮拜堂是一个非常媠、非常新的一个禮拜堂，所有的老師、學生，抑是講外面來的人客，佇彼內面咧敬拜，逐家攏非常的感恩。除了這以外，我今日另外講一項，這是佇別間教會袂無的。我特別感謝咱雙連教會，因為兩冬前我有一个表兄，伊蹛佇這个承德路。啊，阮媽媽彼爿𪜶無信主，啊，阮媽媽是結婚了後才信耶穌。我這个表兄，伊過去嘛無信主，阮有共傳福音，但是伊過去攏無信。兩冬前伊身體無好勢，了後伊家己共我講，伊愛欲信耶穌，所以我去去共伊揣，啊，然後共伊傳福音了後，閣挑工禮拜日帶伊去，本來是帶伊去離𪜶兜上蓋近的教會，長老教會。尾也毋知是按怎，佇遐伊就無留佇遐做禮拜。到後來我知影的時是，伊已經來到佇咱雙連教會。啊，我知影伊是按怎留佇咱雙連教會，因為伊佇遐咧，伊佇病院咧做復健的時，有熟似有那平平咱雙連教會的兄弟，然後彼个兄弟也共伊傳福音，向伊做見證，閣共伊關心，閣引帶伊來到佇教會。所以我這个表兄佇今年已經接受洗禮。彼一日我無來，但是我媽媽啊，閣我的表姐，𪜶攏有來到佇雙連教會，佇遮做伙歡喜參加我家己的表兄的洗禮。這馬成做咱雙連教會的信徒，我非常的感恩。所以療傷袂夠，實在療傷袂夠，但是佇遮欲向咱所有的雙連教會兄弟姊妹，恁的疼心、恁的關心，我佇遮個人來獻上我的多謝。所以我想先咱逐家做伙來看這个臺灣神學院奉獻主日的影片。臺灣神學院是一个注重祈禱的學校，佇老師佮學生的中間有真濟自發性的祈禱會。佇過去入辦的這幾年，台神拄著真濟大的困難，但是感謝上帝，伊聽咱的祈禱。佇舊年教育部的入案已經通過，今年也順利招入第一批的學生。阮蹛的所在叫做白宮，是一棟漆做白色的厝，這是夫婦宿舍，所以阮遮真鬧熱，大概有二十幾个囡仔。真感恩來神學院，雖然真辛苦，嘛無真濟物質頂面的享受，但是上帝攏有一寡予人想袂到的備辦佮供應。每一遍真正攏是佇上辛苦的時陣，我知影上帝會予我料想袂到的話語，親像這句聖經節就是願賜向望的上帝，予恁對神來充滿各種的歡喜佮平安，閣予恁對聖神的權能充滿向望。我才知原來我愛有信心，我才會通領受上帝各種的歡喜佮平安。其實我定定祈禱問上帝，為啥物佇神學院愛經歷一寡較艱苦的代誌？我的爸爸鼓勵我講，因為咱將來會派去佗一間教會，咱無清楚，就共伊當做是一个磨練的過程，然後去體驗佮經歷上帝一步一步的引帶。囡仔佮阮大人用真濟精神佮氣力重新適應。短短一年內面，阮真正看見上帝予阮真濟及時的幫贊。毋管是金錢上，抑是精神上，阮真正享受足豐富的生活。所以我相信，阮逐工攏佇經歷上帝的恩典，未來嘛是仝款。4年前，當教育部來審查臺灣神學院的入案的時，這个審查委員看著臺灣神學院的禮拜堂、教室佮宿舍攏非常的舊，所以𪜶就批評講，遮爾仔舊的所在一定愛整修。但是我彼个時陣想，臺灣神學院哪有錢通閣整修這个物件？我就呼籲所有的老師、學生、教職員，全體為著這个代誌來祈禱。感謝上帝，伊真正感動真濟教會的兄弟姊妹，為著修理學校來奉獻𪜶的金錢佮時間。現在，咱的禮拜堂佮校友會館已經修理好啊，也閣繼續咧進行女生宿舍的修理。臺灣神學院研究部是一个培養神學教育人才的所在。阮也期待通過研究部會當產生好的神學院老師，以及將來若是有好的神學院的學生，做伙合作，佇神學院內備辦正教會所需要、上帝愛用主的工人。台神的道學碩士課程有好的師資，希望透過靈性的培育、禮拜的生活，來培養保羅所講的忠心見證的免見笑的工人。感謝主，台神的音樂碩士班每年有6个教育部入案承認的文學碩士名額。阮的學生毋但提升𪜶的音樂術科的能力，𪜶嘛全力投入佇神學、聖經佮教會歷史的裝備。𪜶非常的委身，非常認真，我感覺真感動。佇咱的社會有濟濟困難，阮常常佇想，到底咱的信仰會通做啥物？教會愛有啥物款的責任？基督教關顧協談碩士組的成立，就是為著回應這个問題。對外面兄弟姊妹的反應，攏講這个牧者佮關懷師，佇牧養、佇關懷變甲真無仝款，我為𪜶感覺真光榮。臺灣神學院神學系主要的目的是欲服務遐个有心佇信仰上來學習裝備，煞無法度佇日時來上課的基督徒。阮希望每一个基督徒攏通為著主、為著教會、為著家己的信仰裝備家己。所以，咱神學系鼓勵大家先學習，然後服侍，服侍，然後知影無夠額。歡迎大家來神學系上課，支持咱裝備信徒的聖工。佇今年入案了後，有教會兄弟姊妹問我講，是毋是神學院會當向教育部來申請補助？佇遮我欲共咱逐家說明，過去百外年來，神學院攏是靠教會，毋是靠政府，所以仝款咱堅持這種的精神，咱需要教會的奉獻佮關心代禱。我向望通過按呢，神學院所培養出來的傳教者，會通成做佇教會忠心服侍的工人。神學教育是去做教會的根基，有恁的支持，阮有信心完成傳福音的大使命。佇結果，這影片的最後又拍出來，這是一个好消息。就講本來今年臺灣神學院所招的學生，道學碩士班就是將來欲做牧師的，遮教育部已經有承認。但是一个新的消息，好的消息就是明年起，咱的教會音樂、佮基督教關顧、佮協談以及神學碩士，𪜶另外這三个班，教育部有哪有承認𪜶的碩士的學位。所以，向望咱所有兄弟姊妹若有感動，歡迎來報考來讀這个碩士班的學位。今日咱所讀的這段經文，記載佇腓立比書，事實上是保羅伊已經坐佇監裡，伊為著欲向腓立比的教會來表達伊的感謝，因為腓立比的教會用具體的行動，也就是𪜶金錢的奉獻，來支持保羅的傳道事工。所以佇保羅頭前的三章，主要是欲共𪜶說明耶穌基督的真理，共𪜶教示啥物貨是耶穌基督。以後，紲入去第四章，事實上是伊欲做一个結論。所以佇今日所讀的經文第四章第八節，伊就講講結論來講，見若是真實的，是通敬的、可敬的，若是公義的，是清氣的，通聽有好名聲的，有啥物好的德行，啥物通呵咾的，恁遮的攏著數念。保羅伊佇遮一口氣，伊列出佇當當時佇羅馬的社會，逐家所公認六个好的德行。第一个就是真實，真實的意思就是真理的形容詞，所以意思就是講，遮个就是內在佮外表有一致，叫做真實，是無講白賊話，是誠實的。第二項是可敬的，可敬是指因為對人的生命的態度，一種認真的精神所表達出來的彼種的外在的態度。所以因為按呢，伊會通得著人的尊敬。第三是公義，簡單講就是公平，是希臘人𪜶所認為四个上蓋重要的德行其中的一个。當保羅伊頭前所講真實、可敬、公義這三項，事實上攏是對對佇生命的態度。而且伊所講的，毋是干焦基督徒所注重，事實上是包括遐毋是基督徒的人，𪜶嘛攏同意這三項是一个真正要緊的態度。閣落去第四項，見若是清氣的，意思就是講，咱人的心思意念，因為伊有好的思念頭，有好的動機，所以伊無去做歹的代誌，無去講毋好的話。第五，通聽的，啊，中文翻譯做可愛，但是這可愛毋是咱台語咧講的古錐，毋是這个意思。伊這个是指講，因為美善的代誌，所以逐家會羨慕、會愛慕這个代誌。第六項，好名聲，是因為有高貴的行為，所以伊所做出來的行為，予人感覺得著榮光，所以因為按呢，眾人會來呵咾。所以佇保羅伊講完這六項的好的德行了後，伊煞來講，若是有啥物款的好的德行，有啥物通呵咾的，恁著攏愛數念。數念佇台語敢若有彼个回想的意思，但是事實上佇遮阮有另外一種的翻譯，叫做不時愛囥佇你的心內，囥佇你的心內，常常去想。我毋知咱做一个基督徒，咱有養成一个咱日常生活中靈修、祈禱、讀聖經、佮默想的習慣抑無？有的人可能是佇清早當睏睏醒的時，有的人可能是佇暗時佇欲去睏的時，伊會回想佇伊一日的中間，伊所做的代誌，是毋是攏有合佇心上帝的心意？伊會去回想講，伊今日所講的話，有啥物話是無合上帝的心意抑無？咱有去做這種的訓練抑無？佇箴言第四章23節按呢講：你著愛保守你的心，因為伊是活命的根源。因為伊是活命的根源。可能北京話咱閣較熟，伊按呢講：你要保守你的心勝過一切，因為一生的果效由心發出。一生的果效由心發出。這事實上，伊咧講的是講咱人頭殼內底，抑是講咱心內內底所咧想的，影響佇伊的一生。咱人的一生講起來實在是誠短，咱毋知會常常會記起講，有一日咱攏愛離開這个世間，然後咱愛去轉到到佇天頂父的上帝遐無？中世紀有一个神學家叫做多馬斯阿奎那，伊佇伊有一句話按呢講，講人因為先有思考，思考化做行動，行動了久了後，伊變做習慣，伊習慣了後，最後影響伊的個性，個性影響伊的一生。我閣講一擺，因為先有思考，然後變做行動，行動了後變做慣勢，慣勢了後變做伊的個性，個性最後影響著伊的一生。佇西方也有另外一句話按呢講，我先用英文來講：You are not what you think you are, but what you think you are。you are。翻譯做中文會通講，就是講你想講你家己是啥物人，事實上你毋是啦。但是你頭殼內底咧想啥，啊，你就是彼。你想講你是啥物人，其實你毋是，但是你頭殼內底咧想啥，你就是彼。我佇遮用我家己一個過去失敗經驗來和大家分享。我會記得我當去美國讀冊第一冬是我一個人家己去，後來入去博士班了後，我的太太佮囡仔做伙去。啊，入佇博士班了後，因為有得著學校的獎學金，佇美國彼爿的神學院的獎學金，所以後來生活會較無遐爾仔緊張。當我通過這个博士論文的資格的考試，資格考，博士的資格考了後，啊，所以我主要時間就是咧讀冊，然後寫論文。佇彼段時間，我大部分攏真正常，早起時去到佇學校圖書館，關佇一个研究室內底讀冊，到下晡四五點的時，啊，對遐閣倒轉去到佇厝。啊，因為對遐欲轉去厝裡的路裡會經過一个超級市場。所以有時仔我太太伊會共我講講，啊，你若欲轉來時吼，你先煞去超級市場去買啥買啥買啥按呢吼，通閣買菜轉來。過一段時間，我漸漸慣勢了後，我到下晡四五點嘛，腹肚差不多咧枵啊吼，我就開始無專心咧讀冊啊，我就開始咧想講吼，連麵我著愛去買啥買啥買啥，閣紲落去，愈來愈慣勢了後吼，煞去發現講，哦，原來吼，這超級市場伊拜一攏有彼烤雞咧打折，吼，4.99，4塊99按呢吼，我攏共記起來。啊，拜二呢，彼个德國香腸咧打折，一磅6塊99，我攏共記起來。啊，閣有彼個一个月的最後一日吼，閣有啥物彼个起司咧打折，我嘛攏共記起來。所以呢，到尾仔，我煞發現講，我有時仔甚至毋是到下晡四五點啊，我中晝過晝了後，我就開始攏咧想彼啊。啊，因為我家己嘛足愛食吼，啊，所以我規規个下晡攏佇遐咧想講，今日愛去買啥買啥買啥。然後買轉去了後吼，吼，我有時仔一暗就共食了了。You think what you are，啊，You are not what you think what you are，but what you think you are。你想講你是啥？我彼陣想講我是博士生啊，我佇遮咧讀冊啊，其實我毋是啦。我經過按呢半冬了後吼，我怎會變做身材一直膨起來，一直膨起來，體重直線上升啊！所以過半冬了後，我發現講我是啥？較先是彼个火雞啊，較先是彼个德國香腸，較先是起司啦吼！我怎會胖甲變七十幾公斤？照講，以我的身高應該是標準體重是62，但是彼陣胖甲七十幾公斤，去身體健康檢查的時，醫生共我講，你若閣無減肥，你就會按怎按怎按怎吼！我彼陣才驚著，才閣漸漸共減肥落來。咱頭殼咧想啥，咱就變做行動，行動了後，就影響咱的個性，然後影響足濟代誌。結果咱所看的這影片內面有幾个學生佮𪜶的家庭佇遐咧分享，其中有一个姓鄭、姓鄭的學生，伊佇中央大學已經完成伊的博士，伊的博士所讀的是天文物理，所以伊來考試的時，我共伊問講：啊，你已經完成你的天文物理的博士，啊，你是按怎來無欲去教冊，抑是講去做研究？伊共我講，老師，因為伊後來受教會的交託，所以伊愛負責做教會青少年團契的輔導。伊開始做青少年團契的輔導了後，伊才發現講，伊自細漢佇教會長大，伊事實上是得著真濟上帝的恩典。伊過去家己毋知影，但是當伊開始做這青少年輔導的時，伊才慢慢體驗著這个代誌。閣特別伊向遐个猶未信主的人，特別是青少年傳福音的時，伊才知影講，這種的恩典是偌爾仔大。所以伊家己發現，伊講伊頭仔開始咧寫伊的博士論文的時，伊頭殼內底攏咧想伊的是咧天文物理的這个代誌，天文物理的。伊講伊暗時仔做夢，有時仔夢見會去夢著彼个哈勃太空望遠鏡。但是到最後博士論文佇欲寫完的時，伊發現講伊漸漸無做遐个夢啊。伊咧做的夢是啥？因為伊關關懷、關心教會遐个青少年，伊有時仔佇夢中，伊會去想著講，應該愛去共啥物人傳福音。伊會去想著講啊，佗一个青少年遮久敢若攏無來團契啊，應該愛來共敲電話共伊關心。伊佇夢中常常去夢見著傳福音、關懷啊，遮个教會的事工的代誌，佇伊的夢中出現。伊後來有一日清楚講，這可能是上帝予伊的感動。伊漸漸清楚，雖然伊用真濟時間來完成這个天文物理的博士學位，但是彼可能是一个過程。上帝欲開始引帶伊行一个新的方向，所以這个學生後來入來到佇神學院。真正感謝上帝，上帝伊常常會將伊愛予咱得著的念頭，囥佇咱的心內。咱若有詳細去聽，咱若有注意去聽，咱會聽見上帝欲予咱的聲。自從我做台灣神學院的院長以來，我常常嘛咧想一个問題：是按怎馬偕牧師𪜶140幾冬前來到台灣傳福音的時，伊會當短短佇彼30冬內，伊會通建立60間教會，伊會通共4000幾个人，予𪜶來洗禮，成做是基督徒。是按怎𪜶彼陣傳福音的效果遐爾好？後來馬偕牧師伊的日記翻譯做中文出來了後，我開始有機會我會讀伊的日記，我漸漸知影其中一部分的原因。咱來看伊日記內底咧寫啥？咱來看伊日記咧來寫啥？伊佇來的彼年，伊是1872年來到佇台灣，3月來到佇台灣。佇伊4月，才過一個月了後，伊佇伊的日記內底寫一句話講：顏清華揣我討論信仰，我規暝為著伊祈禱，向望伊會通接受主的道理。伊記一句話按呢。我想咱若有了清楚咱台灣教會史會知影講，這个顏清華後來真正接受福音，毋爾接受福音，閣成做馬偕牧師的助手，閣後來馬偕牧師培養伊，成做一个真正重要北部第一位的傳教者。馬偕牧師伊所咧數念的，伊所咧向望的，就是這个福音的工課，為著人的性命，伊佇遐來思日思啊，暗時啊想這个代誌。經過20冬後，咱台灣的一寡教會已經開始建立起來了後，伊愛轉去加拿大向伊的母會來報告。所以伊欲轉去母會，欲轉去加拿大一段時間的時，台灣的教會彼陣嘛已經知影講欲按怎來疼傳教者，所以呢，台灣的教會來奉獻100箍銀，欲予馬偕牧師，通閣做伊的路費。但是當馬偕牧師伊提著這100箍銀的路費的時，伊無收。伊的日記內底按呢寫，伊講這一百箍銀吼，會通閣來開設四間教會，予這馬56間的教會鬥做60間。這是馬偕牧師伊常常咧想的代誌。閣一項，馬偕牧師佇台灣咧傳福音的時，事實上嘛拄著足濟的挫折，足濟的困難，其中包括清朝佮彼个法國相刣。彼是一个足大的困難，其中也包括講，伊的老母佇加拿大已經過身去，當伊接著批的時，伊知影講袂當轉去，轉去嘛無效啦，老母就過身去啊。伊的心非常數念伊的老母，非常數念伊厝內面的人，數念伊的家鄉。但是伊佇寫完這了後，伊後壁有一句話，伊講：佳哉，有一日咱佇天頂攏會閣相見。佇天頂天的祖家，咱所有的人會閣再相見。馬偕牧師常常將上帝所交代伊的工作，伊記牢佇伊的心內。伊也常常會記得，咱佇這个世間的時間是暫時，有一日咱攏欲轉去到佇天頂。仝款，咱看保羅佇今日伊所寫的這个腓立比書這張批內面，咱看見講。伊也咧勸勉腓立比這間教會內面的信徒，每一个信徒愛做啥物款的信徒，每一个啊，這間教會伊向望𪜶成做一間啥物款的教會。佇這个第四章第九節，佮過咱有說明第四章的第八節，佇這个第九節的伊內底按呢講，伊講：恁對我所學習、所領受、所聽見、所看見的，攏著行伊。對我所學習、所領受、所聽見、所看見的，攏著行伊。佇遮保羅連續用四四个動詞，咱會通共理解講頭前兩个動詞學習佮領受，特別是關係耶穌基督的真理，關係咱基督教信仰的內容，伊所領受、所學習，咱對頭殼所學落來。但是伊後壁彼兩句，你所聽見、佮所見看見，就講看見伊保羅伊按怎講話，伊按怎做人，伊按怎行踏。這个信徒，恁看見了後，恁著愛照按呢來行。我相信這也是，不管是馬偕牧師也好，抑是講阮佇神學院咧做老師的人，阮一个真正要緊的自我期許。阮期待做老師的人，毋是干焦教予學生有知識爾爾，毋是干焦教予學生知影講聖經內底咧講啥，若按呢猶閣無夠。神學院的老師，伊應該著愛家己成做一个好的模樣，不管佇伊所講的話，伊所行的代誌，會通做學生的模範，然後予學生通過老師對老師身軀頂所學的，最後伊會通學起來了後，成做伊的個性，成做伊品格的一部分，然後用按呢去將來去教會牧會時，會通幫贊教會的信徒。保羅伊講：恁對我所學，恁著行伊。伊這句話事實上毋是誇口，因為咱知影腓立比教會是保羅佇歐洲所建立的第一間教會，而且嘛毋是干焦按呢。保羅伊的傳道生涯內面，伊大部分的時間攏靠伊親手做工、做帳棚、織帳篷來飼活伊家己。伊無常常提教會的予伊的奉獻，但是這間腓立比教會是例外，因為這間腓立比教會伊佇信仰上已經真正成熟，所以保羅願意接受伊𪜶這間教會對保羅的奉獻。所以咱若這个第四章閣繼續讀落去的時，伊有共這間已經真正成熟的這个腓立比教會，為著𪜶所奉獻的代誌，伊向𪜶來說多謝。因為腓立比教會佇信仰上的成熟，予保羅得著真大的安慰。伊佇信仰上的成熟所表現出來，就講𪜶佇真正的行為頂懸會當行動出來。也因為按呢，所以幫助保羅伊的宣教的事工，也幫助保羅伊會當閣訓練一寡門徒，遮的學生將來會通閣成做教會的傳教者。所以保羅伊毋是干焦是本身一个傳教者按呢爾爾，伊事實上咱會通看做伊嘛是一个神學院內面的先生，因為伊有訓練提摩太，抑閣有訓練其他的人，咱無一定逐个名攏知，但是咱知影伊也培養第二代的傳教者，予後來遮的教會繼續有傳教者會通落去。仝款的情形，咱會通理解馬偕牧師。馬偕牧師來到台灣了後，伊當然第一个傳福音。傳福音了後，這个教會漸漸建立的同時，伊對所信的遮个基督徒內底，揀遐个較聰明、學習較好的，對遐中間共伊揀出來了後，培養𪜶成做門徒，甚至最後成做傳教者。當然，咱知馬偕牧師後來伊也設立這个啊，咱閣閣叫做家醫館，用醫療的方法也來傳福音，予閣較濟人來信主。所以後來馬偕牧師伊倒去第一擺倒去過10冬後，過去加拿大，閣閣轉來台灣的時，伊得著一筆募款，一一筆捐款，這个捐款成做後來起這个牛津學堂。事實上，牛津學堂這擺佇咧真真理大學的內面，這就是神學院的第一个建築物。啊，咱也攏知影，佮後來佇日本時代，神學院有徙來到佇咱牛埔莊這个所在，所以呢，對這个所在，所有一段時間，一直到第二次世界大戰結束了後，才閣對這个所在搬去到佇現在佇楊楊德大道彼个所在。馬偕牧師傳福音、建立教會的同時，培養傳教者，因為咱若有好的傳教者，將來教會伊就會當得著好的牧養，教會會通繼續復興起來。保羅伊寫這个腓立比書的時，伊已經坐佇監內底受關監，伊甚至已經知影，可能伊佇這个地面上的時間賰無偌濟。就是講伊欲殉道啊。當一个人伊特別開始閣較真實咧面對著死亡的時，我相信伊有真濟看代誌的角度會佮以前無仝款。所以伊佇遮，伊勸勉遮个腓立比的教會信徒，毋通注重地面上的代誌，毋通注重這个暫時的物件，因為所有這个暫時的物件，最後有一日攏會過去。但是較要緊的是啥物？較要緊的是通過咱的服侍、咱的敬拜，予咱這个人的本身會通改變，咱個人的生命會通改變。世界上所有的物件，咱看會著、摸會著的物件，全部最後攏會朽壞。但是咱人的生命經過改變了後，咱有一日這个生命欲去到佇上帝的面頭前，這是極其寶貴的一件事。保羅寫批勸勉腓立比的教會信徒，愛常常數念這个代誌。親愛兄弟姊妹，我毋知咱逐家做信徒遮爾久的時間，咱有常常數念有一日咱欲轉去天頂的祖家啊無？咱若有咧想這个代誌，咱一生所行出來的效果，最後會佮咱無咧想這个代誌所行出來的效果是完全無仝款。結果我有講起，馬偕牧師伊拄著上蓋大的挫折、上蓋大的困難的時，伊最後攏會想著有一日咱欲去到佇上帝遐。但是通過按呢，伊會通閣得著新的氣力，伊會通知影講佇目前這足大的挫折的內面，上帝猶原會佮伊相佮佇咧。佇遮下面，我欲佮大家分享一个見證。有一个牧師姓王，我熟似這个牧師，真正尊敬這个牧師。伊後來佇咧做牧師的任內，可能是五十幾歲，抑是六十通歲，得著肝癌。得著肝癌了後，教會兄弟姊妹逐家攏真認真迫切為著伊祈禱，向望伊會通好好歇睏去治病，看會通恢復抑無。但是這个牧師，伊感覺講教會真濟事工放袂落去，所以伊雖然有哪有去治療，但是猶閣用真濟心神佇教會內面。到後來，因為這肝癌已經發展真緊，所以這个牧師啊，予上帝接倒轉去。我所欲講的是，佇這个牧師欲予上帝接倒轉去的彼段前後幾日的時間，佇教會內面有一寡真正認真迫切為著牧師、為著教會咧祈禱的人，𪜶有看見異象，有的人看見異夢。我所講的攏是我熟似的人吼。其中有一个牧師，伊講伊夢見講，伊去到佇這个王牧師，王牧師就是後來過身這个牧師。伊夢見講，伊去到佇王牧師的辦公室，欲娶牧師的時，講啊，較會規个辦公室攏收較清氣當當，攏無物件，窗明幾淨。伊做一个夢按呢爾，當然伊毋知啥物意思。閣有另外一个牧師，這个牧師是佇國外，但是伊有哪知影王牧師破病這个消息，所以常常為著牧師祈禱。佇牧師欲過身的前一暝，伊做一个夢，伊講伊佇路面去撞著王牧師，撞著王牧師，因為兩个人攏足無閒啊，所以呢擦身而過，敢若簡單三照問，然後伊共這个王牧師問講：啊，牧師你欲去佗？這王牧師共𪜶講欲去坐快車啦，坐快車。啊，兩个人握一个手，伊閣會記得講，啊，牧師毋是破病哦，這握手閣誠有力咯。啊，這王牧師共握手，啊，兩个就擦身而過，啊，就開始家己行家己本來欲去的所在。伊嘛毋知這啥物意思。佇牧師王牧師彼一日下晡四點外的時過身。佇這進前，教會有一個執事，這個執事是我青少年的時，伊做阮青少年的輔導。這个烏執事，伊講伊佇四點外咧祈禱的時，伊佇祈禱中看著異象。伊看著異象，看見講耶穌抱著王牧師啦。伊當伊看見這个異象的時，伊心內咧想講：啊，毋知是毋是講上帝聽伊的祈禱，所以耶穌欲來醫治王牧師啊！伊心內是按呢咧想啦，吼。伊毋知這異象啥物意思。四點外做這个異象。到5點外接著電話，所敬疼的王牧師，上帝已經接著轉去。雖然大家非常的毋甘，大家非常的敬疼這王牧師佇伊的任內來離開，但是因為阮後來事實上，遮的見證攏是𪜶私底下共牧師娘講的啦，吼。但是因為𪜶私底下有共牧師娘講這个代誌，阮後來信徒聽著了後，阮逐家人非常的受著激勵。因為咱知影，咱做一个基督徒佇這个世間，咱有真濟的苦難。咱做一个基督徒，咱可能為著教會特別來拍拚，咱有時仔會承受真濟講袂出的這个挫折。特別是做長老、執事、做牧師的人，我知影事實上攏有真濟壓力。但是當咱聽見這个私底下的見證的時，這毋是一个證明，這是一个記號爾爾，一个象徵爾爾。但是上帝賞賜這个象徵，欲勉勵咱每一个人的心。當咱若認真為著上帝的教會來拍拚，咱認真為著福音的事工來拍拚，有一日上帝欲接咱倒轉去，有一日咱會去到佇天頂的祖家。世間的艱苦是暫時。世間所有的這一切，不管是享受，嘛是暫時。上蓋要緊是，咱的生命最後會去到佇上帝的手中。所以，咱欲成做一个啥物款的人，著愛問講，咱平常時佇咱心內，佇咱的頭殼內，咱咧數念啥？咱所數念的，若是這個天頂的代誌，有一日，咱欲成做是一个榮耀的身軀，去見主的面。咱咧數念的，也是親像我共我講啊，我講起來我家己也感覺誠歹勢啦吼。但是咱咧數念的，也是這个食的物件啦，咧𨑨迌的物件啦，這無啥重要。彼毋是講歹，無啥物歹，但是彼毋是足重要的代誌。咱毋通囥咱全部的精神佇這个代誌頂懸，因為有閣較好、閣較有價值、閣較媠的代誌，遐个代誌是天頂的代誌。我非常感謝上帝，咱雙連教會的規个教會也好，也是咱的牧師、長執、同工、信徒，對神學院有真濟大的幫贊。特別除了共我所講起這个尼希米的贊助會以外，閣對4冬前開始，2013年，咱雙連教會也成做台神去佇緬甸宣教的宣教夥伴教會。咱雙連教會有鬥出錢，也鬥祈禱，因為咱有宣送宣教師去到佇緬甸彼个所在，佇遐佮當地人佇遐生活，然後親像當年馬偕牧師來到佇台灣仝款，咱的宣教師佇遐來向當地人傳福音。我相信咱雙連教會所做的這个工，上帝的確會紀念。這親像保羅佇今日所講的，既然是真實、好名聲、有德行、通學樂的，咱攏數念伊。我相信，若是親像保羅伊所講的，佇第四章的第九節，伊後壁閣有一句話，結果咱攏猶未讀。第四章的第九節，我對第九節閣讀起。恁對我所學習、所領受、所聽見、所看見的，攏著行伊，就賞賜平安的上帝，欲佮恁相佮佇佇。賞賜平安的上帝，欲佮恁相佮佇佇。我向望咱過去馬偕牧師佇台灣所留落來這真正媠的跤跡，繼續成做咱的模範。保羅先生對腓立比教會所勸勉的這个話，也成做咱的勸勉。向望咱雙連教會佮神學院做伙合作，也特別關心，繼續來支持神學院，為著神學院的需要來幫贊。向望予神學院佇遮的其他物質的生活頂懸，佇學校的宿舍的建設頂懸，攏無欠缺，予咱的學生佮老師會當專心佇遐來讀冊。最後呼籲咱所有若是有感動的，為著神學院來奉獻，恁的奉獻，我相信上帝會紀念。咱做伙來祈禱。親愛的主，阮滿心呵咾感謝你，因為你揀選阮，予阮有福分來得著這个福音，予阮有福分來知影耶穌基督的真理。主啊，阮佇過去阮也得著上帝你真濟的恩典。阮知影，阮成做一个教會信徒，阮著認真拍拚來傳福音。阮也認真拍拚欲認捌主你的真理，而且阮向望會通將這个真理、福音傳揚予閣較濟人。主，懇求你幫助阮，阮每一个人會通改換阮的心思意念，予阮常常會通數念天頂的祖家，予阮會通常常去數念啥物是合佇主你的心意，啥物是無合主你的心意。通過按呢的訓練，阮有一日，當阮去到佇主你的面前的時，阮會通得著主你共阮講，阮是一个好閣盡忠的僕人。主啊，懇求你幫助阮，憐憫阮，阮按呢祈禱，奉主耶穌基督的名，阿們。感謝陳院長，遮爾好，遮爾深入，遮爾重要的信息。啊，願上帝祝福神學院的經營，啊，佮栽培這个傳教者。這碟，請咱逐家來吟詩回應的詩335首，主的福音真道理。335首，請逐家起立。請坐。這碟欲來奉獻。假使若頭一擺來雙連教會，猶未填彼个留名卡的，請你佇座位頭前將彼个留名卡提起來，填你的大名佮聯絡的電話，予阮來共你關心歡迎。親愛的天父上帝，請大家起立。親愛的天父上帝，你佇馬太福音10章8節講，恁欲白白得著，嘛著愛白白予人。求天天父上帝主耶穌，你接納阮今仔日的奉獻。按呢懇求攏是奉耶穌的名，阿們。請坐。這帖欲來報告，今仔日真歡喜，是總會所訂的臺灣神學院奉獻的主日。咱長老教會攏總有三間神學院，今仔日是臺灣神學院陳尚仁院長啊，佮牧師佇咱攏總三場中間來證道、請安佮報告。願上帝賜福所有神學院的老師佮學生的服侍佮學習。今仔日咱第三場禮拜中，有來自美國韓裔管風琴家，伊是佇美國的神學院佇教管風琴。Dr. Lim Yun Mi，伊今仔日佇咱遮服侍，請大家拍噗仔。Dr. Lim, thank you for playing the pipe organ in our worship this morning. It's wonderful. Thank you very much. 咱來看報週報第五頁，咱有兩項要緊的代誌。第四第五頁的右上角是彼个第四項聖誕節期，咱有慶祝的事工。咱佇12月初四，就是為這擺開始算第三个禮拜吼，就是12月頭一個禮拜，咱欲去發宣傳單，吼，十二月初四。但是希望所有的吼東南西北、西北、東南西北吼牧區啊，會當按咱的幹事來報名。咱佇11月27以前，這月底以前就愛報名。啊，咱12月初四彼工中晝，若有報名的人，咱12點欲佇804啊，佮9樓的聯誼廳來食飯。東南牧區佇804，西北牧區是佇9樓聯誼廳。吼，啊，12點40欲出發去分宣傳單。這擺是欲擴大舉行，吼，毋是啊。敢若咱的長執，抑是小組，抑是啥物，歡迎所有的會友攏參加。啊，第五項是聖誕有一個福音的聚會，咱請咱逐家共這工愛留起來。吼，12月初10拜六下晡1點半到3點45。啊，主題是新造的人，欲佇10樓禮拜堂佮逐家教室，欲歡迎逐家帶慕道友抑是新朋友來參加。請佇12月初四以前，一定愛按石溫慧抑是謝瑩瑩幹事來報名。吼，後壁啊，所有的啊週報，請咱逐家家己來看。咱有濟濟兄弟姊妹佇第九頁身體欠安，請逐家為著𪜶來祈禱。啊，這馬11月開始已經閣進入彼个流行感冒吼，啊，大流行，請所有的兄弟姊妹逐家注意，啊，尤其是年紀較大的。這點欲請楊牧師來報告，啊，毋知影你徛佇遮。兄弟姊妹，大家平安。佇遮欲代表教會來歡迎今日第一擺和咱做伙聚會，遮兄弟姊妹。啊，第五位王平山，王平山兄弟，啊，佇彼个所在吼，咱真歡迎，歡迎伊。啊，伊是春香姐吼，春香姐的爸爸吼，咱真歡迎吼。啊，第二位張宏弟兄吼，𪜶夫婦啊，張宏伊是醫生吼，啊專專家啦吼，啊真歡迎𪜶，歡迎𪜶和咱做伙聚會。啊，張佳宇哈，張佳宇是𪜶的女兒哈，查某囝哈，咱都都歡迎過哈。啊，林晨社佮林美惠哈，啊，佇上後壁吼，上後壁彼个所在啊，母女哈，咱嘛真歡迎𪜶，今日和咱做伙聚會，嘛歡迎新朋友。咱佇第三場禮拜結束了後，通到外口的貴賓室，阮有同工會共咱接待。啊，請咱這時做伙來默想的代禱。親愛的主，天父上帝，阮感謝你，感謝你用你教也用的恩典賞賜予阮，佇阮每一日的生命內底，攏有你的恩典，攏有你的祝福，佮阮相佮佇底。主，感謝你，予阮佇教會內面這个大家庭，通彼此代禱，關心彼此的需要，通互相幫贊。主，阮也確信這是你予阮極大的恩典。主，當阮這時欲特別為著阮教會內面濟濟身體欠安的兄弟姊妹來祈禱，懇求你特別來顧守𪜶、幫贊𪜶，啊，賞賜𪜶啊，得著完全的恢復。因為阮確信你是大有氣力的上帝，你也是關心阮的欠缺佮需要的上帝。將這兄弟姊妹𪜶交佇你的手，懇求你親自來顧守引帶，也將阮逐人逐款的欠缺需要攏擺佇佇你面前。懇求你也用你滿滿的恩典來款待阮，來引帶祝福阮。主，阮也特別為著臺灣神學院來祈禱，懇求你也繼續來引帶帶領啊，這間你所設立的神學院，予𪜶通啊來培育濟濟合你心意的傳道人，啊，通來服務教會，佇教會來服侍，啊，引帶閣較濟羊群，引帶閣較濟人來歸向你。主，懇求你也來祝福神學院。予𪜶佇逐款逐方面攏得著好的供應，無致到欠缺，也予𪜶佇逐款的事工頂面，攏會當有果效，通來歸榮光佇你。主，將阮這个欠缺需要攏擺佇佇你面前，懇求你來聽阮祈禱。阮祈禱攏是靠主耶穌基督的名來求，阿們。特別來吟祝福的詩513首，513首。請大家起立，願主賜福保護你。著快快放下逐樣的重擔，佮纏絆恁的罪，用吞忍來走安排佇恁頭前的路站。著注神看耶穌，就是做信的源頭佮煞尾的。願主耶穌基督的恩典、上帝的疼疼佮聖神的相通，佮咱每一个人相佮佇底，對這時到萬世代無盡。阿們。請坐默禱謝恩，享受差遣。